First Peter chapter 1. Πέτρας, ἀπόστολος Ἰησοῦ Χριστοῦ, ἐκλεκτοῖς παρεπιδήμοις διασπορᾶς Πόντου, Γαλατίας, Καππαδοκίας, Ἀσίας καὶ Βιθυνίας, κατὰ πρόγνωσιν Θεοῦ Πατρὸς ἐν ἁγιασμῷ Πνεύματος εἰς ὑπακοὴν καὶ ράντισμαν αἵματος Ἰησοῦ Χριστοῦ, χάρις ὑμῖν καὶ εἰρήνη πληθυνθείη. Εὐλογητὸς ὁ Θεὸς καὶ Πατὴρ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, ὁ κατὰ τὸ παλοῦ αὐτοῦ ἔλεος ἀναγεννήσας ἡμᾶς εἰς ἐλπίδαν ζώσαν δι᾽ ἀναστάσεως Ἰησοῦ Χριστοῦ ἐκ νεκρῶν, εἰς κληρονομίαν ἄφθαρτον καὶ ἀμείαντον καὶ ἀμάραντον, τετηρημένην ἐν οὐρανοῖς εἰς ὑμᾶς, τοὺς ἐν δυνάμει Θεοῦ φρουρουμένους διὰ πίστεως εἰς σωτηρίαν ἑτοίμην ἀποκαλυφθῆναι ἐν καιρῷ ἐσχάτῳ, ἐν ᾧ ἀγαλλιᾶσθε, ἀλίγον ἄρτι, ἦ δὲ ἂν λυπηθέντες ἐν ποικίλοις πειρασμοῖς· ἵνα τὰ δοκίμιον ὑμῶν τῆς πίστεως, πολυτιμότερον χρυσίου τοῦ ἀπολυμένου διὰ πυρὸς δὲ δοκιμαζομένου, ἱρηθῇ εἰς ἐπαίναν καὶ δόξαν καὶ τιμὴν ἐν ἀποκαλύψει Ἰησοῦ Χριστοῦ, ὃν οὐκ ἰδάντες ἀγαπᾶτε, εἰς ὃν ἄρτι μὴ ἁρόντες, πιστεύοντες δὲ ἀγαλλίαται χαρᾷ ἀνεκλαλήτῳ καὶ δεδοξασμένῃ, καμιζόμενοι τὸ τέλος τῆς πίστεως σωτηρίαν ψυχῶν. Περὶ ἧς σωτηρίας ἐξεζήτησαν καὶ ἐξηράνησαν προφῆται, οἱ περὶ τῆς εἰς ὑμᾶς χάριτος προφητούσαντες, ἐρρανόντες ἐς τίνα ἢ ποίον καιρὸν ἐδήλου τὰ ἐν αὐτοῖς Πνεῦμα Χριστοῦ πραμαρτυρόμενον τὰ εἰς Χριστὸν παθήματα καὶ τὰς μετὰ ταῦτα δόξας. Οἷς ἀπεκαλύφθη ἄντε οὐκ ἑαυτοῖς, ὑμῖν δὲ διεκάνων αὐτά, ὁ νῦν ἀνήγγειλε ἡμῖν διὰ τῶν εὐαγγελισομένων ἡμᾶς Πνεύματι Ἁγίῳ ἀποσταλέντι ἀπ᾽ οὐρανοῦ, εἰς ὃ ἐπιθυμοῦσιν ἄγγελοι παρακούψαι. Διὰ ἀναζωσάμενοι τὰς ἀσφοίας τῆς διανοίας ἡμῶν, νηφάντες τελείως ἐλπίσατε ἐπὶ τὴν φερόμενην ὑμῖν χάριν ἐν ἀποκαλύψει Ἰησοῦ Χριστοῦ, ὡς τέκνα ὑπακοῆς, μὴ συσκηματιζάμενοι ταῖς πρότερον ἐν τῇ ἀγνοίᾳ ὑμῶν ἐπιθυμίαις, ἀλλὰ κατὰ τὸν καλεσάντα ὑμᾶς ἅγιον, καὶ αὐτοὶ ἅγιοι ἐν πάσῃ ἀναστραφῇ γεννήθητε. Διὰ τί γέγραπται, ὅτι ἅγιοί ἔσεσθε, ὅτι ἐγὼ ἅγιος. Καὶ εἰ πατέρα ἐπικαλεῖσθε τὸν ἀπρόσωπολήπτως κρίνοντα κατὰ τὰ ἑκάστου ἔργων, ἐν φάβῳ τὸν τῆς παροικίας ὑμῶν κράνων ἀναστράφητε, εἰδάτες ὅτι οὐ φθαρτοῖς ἀργυρίου ἢ χρυσίου ἐλυτρώθητε ἐκ τῆς ματαίας ὑμῶν ἀναστραφῆς πάτρ᾽ ἀπαραδότου, ἀλλὰ τιμίῳ αἵματι ὡς ἀμνοῦ ἀμώμου καὶ ἀσπίλου Χριστοῦ, προεγνυσμένου μὲν πρὸ καταβολῆς κόσμου, φανερωθέντος δὲ ἐπεσχάτου τὸν κράνον δι᾽ ὑμᾶς, τοὺς δι᾽ αὐτοῦ πιστοὺς εἰς Θεόν, τὸν ἐγείροντα αὐτὸν ἐκ νεκρῶν καὶ δόξαν αὐτῷ δόντα, ὥστε τὴν πίστιν ὑμῶν καὶ ἐλπίδα εἶναι εἰς Θεόν. Τὰς ψυχὰς ὑμῶν ἡγνικάτες ἐν τῇ ὑπακοῇ τῆς ἀληθείας εἰς φιλαδελφίαν ἀνυπάκριταν, ἐκ καρδίας ἀλλήλους ἀγαπήσατε ἐκτενῶς, ἀναγεγεννημένοι οὐκ ἐκ σπορᾶς φθαρτῆς, ἀλλὰ ἀφθάρτου διὰ λόγου ζῶντος Θεοῦ καὶ μένοντος. Διότι πᾶσα σὰρξ ὡς χάρτος καὶ πᾶσα δόξα αὐτῆς ὡς ἄνθος χάρτου. Ἐξηράνθη γὰρ χάρτος καὶ τὰ ἄνθος ἐξέπεσεν. Τὰ δὲ ῥῆμα Κυρίου μένει εἰς τὸν αἰῶνα. Τοῦτά δέ εστιν τὰ ῥῆμα τὰ εὐαγγελισθὴν εἰς ὑμᾶς.